집수리를 어떻게 해야 될지 좀 고민이 있었는데 진짜 아파트가 부럽지 않더라고요. 저는 성남에 산 지는 한 50년 정도 됐고요. 저희가 집이 이제 오래되다 보니까 사실 외벽적으로 비가 오면 들이치는 그런 일들이 좀 있었어요. 그 30 몇 년 사는 동안에 집수리를 안 한 게 아니고 결국은 오래되니까 또 망가지고 막 했거든요. 단열이 안 되는 상태이기 때문에 너무 춥고 너무 우리 세입자들한테 면허감이 많이 들어서 동네 분들하고 이야기를 나누면서 우리 여기 한번 신청해 볼까 하고 신청을 했어요. 근데 정말 너무너무 좋게 제가 1순위로 탁 된 거예요. 너무 기분 좋게. 이번에 이제 창호하고 어쨌든 그 도색 쪽으로 제가 이제 지원을 좀 받게 됐어요. 그래서 외벽에 페인트 방수라고 그러죠. 그래서 이제 천정도 물이 새가지고 그렇게 돼서 천정도 하고 문, 창문, 방화문 그런 거 다 했어요. 이제 집이 그 침침했었던 그런 색깔이 좀 한번 싹 입혀지니까 일단 외관상에도 깔끔하고 예뻤고. 그래서 이제 나중에도 집수리 과정이 있으면 그 이제 전문가님들이 좀 많이 도와주시면 더 훨씬 좋은 동네가 될 것 같습니다. 주민들한테 좋다는 거, 변화되겠다는 거, 또 주거 환경이 됐다는 거, 그거를 많은 것을 얘기를 듣고 자부심을 갖고 있습니다. 또 오래된 집에 사느냐고 되게 스트레스 많잖아요. 그런데 그래도 뭐 전부가 아니라도 일부라도 성남시의 이런 또 실질적으로 주민이 공감할 수 있고 또 피부로 느낄 수 있는 이런 그 지원들이 조금은 좀 많아졌으면 좋겠다라는 생각. 새집이 돼가지고 너무 좋고 이제 옆에 어르신 분들한테도 좀 이제 이렇게 지원 사업에 한번 해봐라. 그러면 나처럼 될 수도 있다. 그렇게 말씀드리고 싶어요.